안녕하세요. 재현입니다. 제가 이제 솔로곡 Forever Only로 이렇게 왔는데요. 컨셉이 좀 편하게 반말이라고 해가지고 좀 편하게 해볼까 하는데 재밌게 봐주셨으면 좋겠어. 나는 그 MC 맥북과 함께 토크를 해보려고 하는데, Forever Only에 대해서 A to Z 하고 싶었던 얘기들이나 여러 가지 질문들과 함께 이야기를 해보려고 해. 처음 이 곡을 만나게 됐을 때였는지. 그 전부터 얘기를 하자면 굉장히 오랫동안 꾸준히 방구석 작업을 꾸준히 하고 있었는데, 최대한 빨리 솔로 곡을 팬 여러분들한테 들려주고 싶다는 생각을 항상 하고 있었는데, 하고 싶었던 스타일이나 계속 작업하고 있는 스타일이 약간 R&B 기반의 다양한 노래들이어가지고, 첫 솔로곡도 그런 곡이었으면 좋겠다 해서 Forever Only라는 곡으로 첫 솔로를 하게 됐고, 처음 이제 Forever Only라는 곡을 들었을 때 굉장히 사운드나 뭔가 멜로디나 밝게 들리지만 사실은 뭔가 쓸쓸함이 느껴지는 첫인상이 그랬어가지고, 아, 가사를 좀 그런 쓸쓸한 느낌을 담고 노래는 밝은 그런 느낌으로 가야겠다라는 생각을 처음 했고, 이 프로젝트를 한다는 것 자체에 너무 기분이 좋아가지고 처음부터 굉장히 설레서 열심히 준비를 해야겠다 생각을 했던 것 같아. 그룹 때는 많이 시도하지 않았던 장르이자 첫 솔로 발매곡인데 어떤지, 팀으로 할 때는 굉장히 화려한 재밌는 컨셉도 많이 시도를 해보고 네오한 컨셉을 항상 많이 하잖아. 근데 솔로곡 때는 좀 힘을 많이 빼고 팬 여러분들한테 공유를 좀더 하는 느낌으로 가고 싶다라는 생각을 가장 먼저 했고, 내가 평소에 입는 스타일이라든지 평소에 좋아하는 거라든지 그런 게좀더 많이 담겨서 최대한 꾸며지지 않은, 뭔가 최대한 좀날 것이고 싶다라는 생각을 가장 먼저 해서 그런 얘기를 많이 했었는데, 그래서 일단 가사를 더 내가 작업을 많이 해야겠다라는 생각을 우선 했던 거고, 뮤비 컨셉도 뮤비를 보면 뭔가 내가 평소에 언급하는 그런 것들도 나오고, 예전에 올렸던 그냥 기타 치면서 했던 모습도 좀 담기고, 그런 방향으로 했던 것 같아요. 평소에 좋아하는 것들이나 언급을 했던 그런 것들이 나오게 돼서 좀더 나의 색깔이 담기지 않았을까 라는 생각을 하고, 톤이나 무드를 중점적으로 뮤비를 보면서 나의 감정을 잘 느꼈으면 좋겠어. 녹음을 할 때는 코러스나 애드립 라인 같은 거에 좀더 신경을 많이 썼던 것 같고, 한 곡을 쭉 가져가는 거다 보니까 좀 다양한 나의 이미지가 노래에 들렸으면 좋겠다라는 생각을 하면서 녹음을 열심히 했던 것 같고, 특히 애드립 할때좀 애드립 라인이나 코러스 할 때가 제일 재밌었던 것 같아요. 처음 보여지는 솔로다 보니까 최선을 다해서 녹음을 했던 것 같아요. 작사에 참여를 했는데 어떤 내용을 표현하고자 했냐면, 영원한 건 없다고 사람들이 얘기를 하는데, 어떤 거와 오랜 시간을 보낸 뒤에 끝이 나도 기억이라든지 감정이라든지 그런 것들은 영원히 남는다고 생각을 해서, 그런 걸좀 가사에 좀 메인 테마로 잡고, 그리고 불빛이나 바다 같은 이미지도 떠올리면서 가사를 썼어. 뮤직비디오
에도 좀 그런 테마가 들어갔으면 좋겠다 생각을 해서 뮤비를 보면서 느껴졌으면 좋겠어. 참여했던 가사 중에서 좋아했던 부분은 브릿지에 이제 버스름이 짙어지는 밤바다 위 물들이는 둘의 일렁이는 눈빛 까마득히 보이지 않는 밤바다 밑 갈수록 깊숙이 남아있는 온기인데 거기를 잘 들어주셨으면 좋겠습니다. 조용한 곳에서 혼자 말을 이렇게 길게 하는 게 진짜 처음인데 끝까지 봐줘서 너무 고맙고 많은 팬분들이 다양한 모습들도 너무 좋고 응원을 하지만 노래하는 모습을 많이 보고 싶다 그런 얘기를 많이 했었는데 이번 솔로곡으로 이렇게 들려드릴 수 있게 돼서 나도 너무 의미가 크고 또 그만큼 더 열심히 준비를 한것 같은데 이제 뭔가 이런 솔로로서 어떤 음악 활동하는 거에 있어서 스타트를 한다는 느낌으로 생각을 하고 있어서 앞으로 많이 기대해 줬으면 좋겠고, 오래 기다려 줘서 너무 고맙고, 뮤비나 노래나 재밌게 들어줬으면 좋겠어. 마지막으로 재현에게 Forever Only란 너무 많은데, 일단 이 곡에서 Forever Only는 노래하는 나의 모습이나 여러 가지 다양한 활동을 하고 있는 나의 모습을 듣는 사람이 Forever Only로 들었으면 좋겠는 그런 생각이고 오래오래 함께 하자는 말을 자주 하는데 그런 의미로 들어주셨으면 좋겠습니다. 너의 빈자리 더 짙게 너를 느낀 조금 뒤늦은 아이러니 길 잃은 밤은 lonely lonely 늘 익숙한 거리를 계속해서 헤매던 우리 짙어지는 불빛 선명해지지 않는 빈자리 Where you been my whole life 돌아 누우며 흐릿했던 홀로 남겨진 꿈이었던 환영이었나 너의 빈자리 더 짙게 너를 느낀 조금 뒤늦은 아이러니 길 잃은 밤은 lonely lonely 아프게 번진 이별의 마지막 kiss 내가 너의 눈부산만이 Be my forever only only 불기다른 듯 바다 위로 비친 널 담아 반짝이는 대뷰 손 닿으면 너는 새로 터져 잡힐 듯난 잡을 수가 없고 네가 의미 없는 이 순간 여전히도 너무 선명한 너는 또다시 날 찾아와 oh yeah 너의 빈자리 더 짙게 너를 느낀 조금 뒤늦은 아이러니 길 잃은 밤을 lonely lonely 아프게 번진 마지막 kiss 내게 너의 눈부산만이 Be my forever only only Be my be my be my forever only Be my be my be my forever only Be my be my be my forever only Be my be my be my
것이 되니 흔적만이 I'll be my forever only.